이번에는 전윤아의 너를 사랑하고도 간주 부분 설명 드릴건데요 저는 am키로 치는 거구요 간주 첫마디가 dm 에서 여기는 파 레 시 이렇게 가죠 그러면 dm 근음 4번하고 파 멜로디 1번줄 여기가 점 2분음표라 세박끼리만큼을 쳐주는 거에요 세박은 8분음표로 쪼개면 총 6번이 되죠 처음은 코드의 근음하고 멜로디를 치고 4 1 동 3 2 3 1 3 6번 하나 둘 셋 넷 다섯 여섯 그 다음에 레시를 쳐야 되니까 레는 요 3개를 떼어주고 아 처음은 레시 이렇게 2번 줄 레시 4 1 동 3 2 3 1 3 레시 두번째 마디는 a 만화 에서 도 도레미 라 이렇게 가는데 도는 a 마이너 그는 5번 하고 도 2번 줄 4 3 그 다음에 레는 2번 2번 요 3개로 2번 레 를 눌러주셔야 되요 5 2 동 4 3 레 그 다음에 미 를 쳐주는데 한방 길이기 때문에 미 1 3 그 다음에 라도 한방 3 4 이렇게 돼요 도 4 3 레 비 라는 3 4 되죠 세번째 마디는 e7 에서 솔 8 레 시 이렇게 가죠 근데 솔을 음 2 박자 반 길이 만큼을 쳐 줘야 되요 그러면 다섯 번이죠 총 그는 e7 에그는 6번 하고 3번 줄 솔 6 3 동 4 3 4 3 까지 치고 파는 1번 줄이죠 파 4 c 2번 줄에서 여기 1번 1 플렛 1번 파 그 다음에 3 플렛 2번 줄 레에 껴주면 쉬고 이렇게 6 3 동 4 3 4 3 4 3 8 레 시 마지막 네번째 마디는 a 마이너 에서 도 시라 하고 노래 저 산하늘 노을은 항상 이렇게 넘어가죠 그러면 a 마이너 에 근음 5번 하고 도 멜로디 2번 줄 오이 동 4 3 그리고 검지를 띄워 주고 시 시 시 라 를 3 4 3 4 까지 도 시라 저 산하는 이렇게 되죠 노래 마지막에 이렇게 넘어가면 되는 거에요 간주를 첫 마디부터 붙여서 보여 드리고 마치도록 하겠습니다 바레 시 도 레 비 소 파 레 시 도 시라 저 산하는 노을은 항상 나의 창에 붉은 입술을 붉은 입술을 부딪혀서 함께 만들고 이렇게 치시면 되죠 천천히 연습해 보세요 이렇게 치시면 되죠 네